దేశవ్యాప్తంగా దుమారం రేపుతున్న కోల్డ్ రిఫ్ దగ్గు వివాదంలో కీలక పరిణామం చోటు చేసుకుంది. ఆ మందును తయారు చేస్తున్న కంపెనీ శ్రీసన్ కంపెనీ యజమాని రంగనాథన్ ను మధ్యప్రదేశ్ పోలీసులు అరెస్ట్ చేశారు. మధ్యప్రదేశ్, రాజస్థాన్ రాష్ట్రాల్లో కోల్డ్ రిఫ్ సిరప్ వాడిన 21 మంది చిన్నారులు మృతి చెందినట్లు ఆరోపణలు వెలువెత్తాయి. ఈ క్రమంలోనే ఇవాళ ఉదయం శ్రీసన్ ఫార్మా యజమాని రంగనాథన్ ను 7 సభ్యుల బృందం అరెస్ట్ చేశారు. దేశవ్యాప్తంగా వివాదాస్పదంగా మారిన దగ్గుమందు కోల్డ్ రిఫ్ సిరప్ లో 48.6% విషపూరితమైన డైఎథిలిన్ గ్లైకాల్ ను గుర్తించారు. తమిళనాడు ఫుడ్ సేఫ్టీ డ్రగ్ అడ్మినిస్ట్రేషన్ డిపార్ట్మెంట్ కాంచీపురంలోని శ్రీసన్ ఫార్మా తయారీ యూనిట్ లో కోల్డ్ రిఫ్ కాఫ్ సిరప్ నమూనాలను పరీక్షించింది. ఈ నమూనాల్లో అనుమతించిన స్థాయికి మించి డీఈజీ ఉంది అని వైద్య ఆరోగ్య శాఖ పేర్కొంది. దీంతో తమిళనాడు ప్రభుత్వం దగ్గుమందు అమ్మకాలను నిషేధించింది. ఇక డైఎథిలిన్ గ్లైకాల్ విషపూరితమైనది అని, డైఎథిలిన్ గ్లైకాల్ మానవ శరీరంలో విషంగా పనిచేస్తుంది అని తేలింది. ఈ దగ్గుమందు కేంద్ర నాడీ వ్యవస్థను దెబ్బతీస్తుంది అని, గుండె, మూత్రపిండాలు పనితీరుపై ప్రభావం చూపుతుందని, కిడ్నీ ఫెయిల్యూర్ కు కారణమవుతుంది అన్న ఆరోపణలు వినిపిస్తున్నాయి. దగ్గుమందుతో చిన్నారులు మృతి చెందడంతో పలు రాష్ట్రాలు అప్రమత్తమయ్యాయి. మధ్యప్రదేశ్, రాజస్థాన్, తెలంగాణ, పంజాబ్, కేరళ, తమిళనాడు, ఉత్తరప్రదేశ్, జార్ఖండ్ కోల్డ్ రిఫ్ పై నిషేధం విధించాయి. తెలంగాణ ప్రభుత్వం మరో 2 దగ్గుమందులపై నిషేధం విధించింది. అటు మెడికల్ షాపుల్లో కోల్డ్ రిఫ్ ను వినియోగించవద్దు అని ఆదేశాలు ఇవ్వడంతో పాటు వైద్యులు కూడా కోల్డ్ రిఫ్ ను రిఫర్ చేయొద్దు అని కేంద్ర ప్రభుత్వం సూచించింది. వైద్య ఆరోగ్య శాఖ, ఔషధ నియంత్రణ అధికారుల ఆధ్వర్యంలో దగ్గుమందు తయారు చేస్తున్న కంపెనీల్లో తనిఖీలు నిర్వహించడంతో పాటు శాంపిళ్లు సేకరించాలని కేంద్రం సూచించింది. కాంచీపురం శ్రీసన్ కంపెనీ తయారు చేసిన కోల్డ్ రిఫ్ దగ్గుమందుపై పూర్తి స్థాయిలో విచారణ చేయాలని యూపీ ప్రభుత్వం ఉత్తర్వులు జారీ చేసింది. అవంశుభం తెలియని చిన్నారుల మరణాలకు కారణమైన దగ్గుమందు తయారీ కంపెనీలపై చర్యలు తీసుకోవాలి అని ఇండియన్ మెడికల్ అసోసియేషన్ డిమాండ్ చేస్తుంది. కంపెనీలు క్లీన్ చిట్ ఇచ్చినట్లు అధికారులు మాట్లాడుతున్నారని, తప్పంతా వైద్యులదే అన్నట్లు వ్యవహరించడం సరైంది కాదు అంటూ ఐఎండీ మండిపడుతుంది. ఔషధాల నాణ్యతలలో లోపాలు ఉన్నాయని ఎప్పటి నుంచో ఐఎంఏ చెబుతున్న డ్రగ్ కంట్రోల్ అధికారులు మాత్రం నిమ్మకు నీరెత్తినట్లు వ్యవహరిస్తున్నారు అనే ఆరోపణలు వినిపిస్తున్నాయి.